দর্শক দেখুন, ভাই, লেবু কি প্রথম দেখছেন এটা? হ্যাঁ? এটা, মানে, প্রথম বলতে দেখছি, কিন্তু হাত দিয়ে দেখলাম আজকে। আজকে হাত দিয়ে দেখছেন প্রথম? এত বড় লেবু দেখি নাই। এর আগে দেখেন নাই? আপনি কি সিলেটের নাকি বাইরের? না, আমি বাইরের, আমি কোন জায়গার? ঢাকা মানিকগঞ্জ। ঢাকা মানিকগঞ্জের। এক ভাই ঢাকা মানিকগঞ্জ থেকে আসছে, এই লেবুটা আগে দেখছে, আজকে হাতে নিয়ে দেখলো। এইটার দাম নাকি 800 টাকা। হ্যাঁ, বন্দর বাজারে ভিডিও করতেছি আমি, দেখুন কেমন ভিড় বন্দর বাজারে। এটা ও, তেঁতুল কত করি? 250 টাকা কেজি। 250 টাকা কেজি তেঁতুলর। তেঁতুল 250 টাকা কেজি। দর্শক, ওই যে সিলেটি লেবু দর্শক। ও ভাই, লেবু কত করি ভাই? লেবু কত করি ভাই? আচ্ছা। এটা 120 টাকা পিস। 120 টাকা পিস লেবু। এই জারা লেবু নি? এগুলো শাসনি দামে। এটা? শাসনি, শাসনি। শাসনি লেবু। রসে তো নাই গ্রামে। আচ্ছা, শাসনি লেবু। জি। 120 টাকা। 120 টাকা পিস। আর জারা লেবু নাই তোমার কাছে? জারা লেবু আছে, এই যে। ও হো রে আল্লাহ, জারা লেবু কত করি? 1500 টাকা পিস। কত? ও বড়টা 1500 টাকা। বড়টা 1500 টাকা। 1500 টাকা, ওটা হলো 1000 টাকা পিস। 1500 টাকা, 1000 টাকা পিস। ও আছে 600 টাকা পিস। 600 টাকা পিস। লেবুর দাম 1500 টাকা দর্শক, সিলেটের লেবু পিস 1500 টাকা। তো শুনতেছেন আপনারা, দেখুন সবজি বাজার আছে। এই লেবুটা অনেক চলে সিলেটে, যারাই আসে বাইরে থেকে নিয়ে যায় অনেক। তারপরে যে সাতকরা, সাতকরাও নিয়ে যায় মানুষ, এই জন্য লেবুগুলো চলে খুব বেশি, এই জন্য দামও এরকম বেশি। এইখানে একটু বড় বড় জামির আছে। ও ভাই, ইটা কিতা জামির কয়? জারা লেবু। জারা লেবু কত করিয়া? 800 টাকা পিস। ইটা 800 টাকা পিস? 800 টাকা কেনে বা ভাই? আনসিজন, তাহলে 800 টাকা নি একটা? একটা 800 টাকা দি কেনে নিতো মানষে? খাওয়ার লাগি? বিক্রি অই যায় নি? আনইন কই থাকি? হরিপুর থেকে। দর্শক দেখুন, হরিপুর থেকে নিয়ে আসে, একটা লেবুর দাম 800 টাকা। মাই গড, চিন্তা করেন। আর নিচের গুলা 300 টাকা পিস, আর উপরের গুলা 800 টাকা। বেচইন কত করি? 800, 700-800 টাকা পিসে। বাগান থাকি আনইন 600 টাকা পিস। তাই একটু ধরেন চাইন দেখি, 600 টাকা পিস বাগান থাকি আনইন। দর্শক দেখো, আর হাতকরা কত করিয়া? কত করি? 200 টাকা হালি। আচ্ছা, 50 টাকা পার পিস। আর এগুন তো কত? 100 টাকা হালি। আচ্ছা, 150 টাকা হালি। কাঁচা নাই না নি? কাঁচা বৈশাখ মাসে। আচ্ছা, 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 আচ্ছা। Off season. Sylhet বন্দর বাজার, এদিকে দেখুন শুটকি, প্রচুর শুটকি, dry fish. Dry ফিশগুলো আপনাদেরকে দেখাই। ভাই, আসসালামু আলাইকুম। শুটকি, এটা কি শুটকি এটা? লটিয়া কত করি ভাই? কেজি 1500 টাকা লটিয়া কেজি। আর এটা কত কিতা? এটা কত করিয়া? 700 টাকা। আর এগু কিতা? শীতল। শীতল কত করি? 500 টাকা। একটা 500 টাকা। শীতল তো সিলেটর ইয়ো বা, মানে সোনার টুকরা। 500 টাকা কেজি। শীতল। মানষে হিদল কইন। হিদল, আমরা সিলেটি হলে কই শীতল। আর ইটা কত করিয়া? 900 টাকা কেজি। 900 টাকা ইছা। আর এগুলো সেলা নি? সেলা কত করি? 700। বাঁশপাতা নাই? ও আচ্ছা, বাঁশপাতা শীতল দেখাইলে। আচ্ছা, এখন বড় এগুন কিতা? আইর মাছ কত করিয়া? 1500 টাকা। দর্শক, সিলেটে আইর মাছকে ঘাগট মাছ বলি থাকি আমরা। আর এটা কিতা? সুরমা মাছ কত করিয়া? 800 টাকা কেজি। কই থাকি আনইন? কক্সবাজার নি? কক্সবাজার আর চিটাগাং থাকি আনইন। আচ্ছা, তো দর্শক দেখলেন সব জায়গায়, এটা হচ্ছে শুটকির বাজার, অনেক শুটকি আছে সবার কাছে, এই সেম শুটকিগুলাই আছে, কারো কারো কাছে বেশিও আছে শুটকি। এই লম্বা একটা কিতা শুটকি ভাই? মামা, শুটকি কত করিয়া? 800 টাকা কেজি। সুন্দর। কাসকি কত করিয়া? 800 টাকা। ওকে। দর্শক, দেখলেন শুটকি বাজার, বের হই শুটকি বাজার থেকে। দেখি আর বাইরে কি আছে। আপনাদেরকে আবারও জানাচ্ছি, এটা হচ্ছে সিলেটের বন্দর বাজার। এই দেখুন, এইগুলা কিন্তু জামির, মানে লেবু, সিলেটের লেবু। এই লেবু, এগুলো বাইরেও আছে। কত করি কার কাকা? চাচা, কত করি এটা? আলি, ইয়ে কত করি? জামির কত করি? 80 টাকা পিস। পিস 80 টাকা। আর সাতকরা কত করি? সাতকরা 40 টাকা। সাতকরা 40 টাকা পিস। আর জামির 80 টাকা। জামির মানে লেবু 80 টাকা। আমরা সামনের দিকে যাব একটু, দেখা এখানে যে কবুতর বিক্রি, সবকিছু আছে। খরগোশ, টিয়া বিক্রি হচ্ছে। এখানে সবজি আছে, একটু সবজি দেখে নিই। ফুলকপি কত করি এখন? 25 টাকা ফুলকপি পিস, কেজি। সিলেটে কেজি হিসাবে বিক্রি হয় দর্শক। ফুলকপি কেজি 25 টাকা। আর বেগুন কত করি? 50 টাকা কেজি বেগুন। আর টমেটো? টমেটো 20 টাকা কেজি। আর গাজর কত করি? গাজর 50 টাকা। আর শসা? 30। আর বিট কত করি? 140। এটা লেবু কত করি? লেবু বর্তমানে আছে 40 টাকা, 50 টাকা হালি। 40 টাকা আর 50 টাকা হালি। আচ্ছা দর্শক, এটা হচ্ছে সিলেট বন্দর বাজারের। আলু কত করিয়া? 25 টাকা। আর এই সিম? সিম এটা 20 টাকা, 25 টাকা ওলা। 20 টাকা, 25 টাকা। সিমর বিচি কত করি? সিমর বিচি 110, 100। 110, 100। আচ্ছা দর্শক দেখলেন, এটা হচ্ছে সিলেটের বন্দর বাজারের সবজি বাজার। দাম কিতা বেশি নি ভাইসাব? না, এখন তো দাম কম আছে। দাম কম আছে? জি। দাম কবে কমলো? কম নাই তো। শীতর সময় কমলো? জি, এখন মালের আমদানি আছে, হিসাবে কমছে। আরো কমবো নি? আরো কমবো ইনশাআল্লাহ। আরো কমবো। আচ্ছা। ও ইয়ে কত করি? লাউ কত করি? লাউ এই যে এখন 30 টাকা, 35 টাকা। 30 টাকা, 35 টাকা লাউয়ের পিস। এই যে সুন্দর লাউ, 30 টাকা, 35 টাকা পিস। এই যে আমরা সামনে যাই দর্শক, সবই আছে, সবই আছে। কাঁচামরিচ কত? কত করে কেজি? 1 কেজি একদম 70। 1 কেজি একদম 70 কাঁচামরিচ। আর বড়ই কত করে বাবা? বড়ই কত নিবা? 5 কেজি নি? 1 কেজি কত? 1 কেজি দিলাম 100। 1 কেজি 100 টাকা বড়ই। আচ্ছা দর্শক, একটু যাই, বন্দর বাজারটা একটু ঘুরে দেখাবো আজকে আপনাদেরকে। এখানে দেখুন, বাবা, আঁশ কার? এটা চীনা আঁশ কার? এগুন কার? কত করে চীনা আঁশ? দুইটা 7000। আরেকটা কত? দুইটা 7000। বেচা কত কউক্কা? তুমি কইলা বেচা কত করি? 1000 দিলাই। 2000? একবারে নিলে 2500। আচ্ছা, দুইটা 2500। একটা 2500। ওরে বাবা রে বাবা, একটা 2500। চীনা আঁশ তোমার তো কত করি ভাই? কত করি? 1200 একটা। জোড়া 1200 টাকা, দুইটা 1200 টাকা। আচ্ছা, ঠিক আছে, দেশি হাঁস। আমরা একটু ওই পাশে যাই, ওই পাশে লাল বাজার আছে, মাছ বাজার, মাছ বাজারটা একটু দেখবো। 1000 টাকা কেজি। ও, অনেক সুন্দর। তারাবাইন 1000 টাকা কেজি। আর বড় বড় সরপুঁটি, এগুলো কোন জায়গার? চাষোর। কত করে এগুন? 450। সরপুঁটি 450 নিব, অত বেশি? 1 কেজির কান্দাত। বড় সাইজ 450। ভাই, আসসালামু আলাইকুম। এই বোয়াল কত করিয়া? 700 কেজি। 700 টাকা কেজি বোয়ালের। আর এই বাইম কত করিয়া? 1500 টাকা বাইম। বড় বড় বাইম 1500 টাকা। এখানে আইর আছে অনেকগুলো দর্শক, খুবই সুন্দর। এটা আইর কত করি ভাই? 850। দর্শক, আইর 850 টাকা। সুন্দর আইর, দেখুন, সুন্দর আইর 850 টাকা। বাহ, আর এই পাবদা কত করিয়া? 370 টাকা, 370 টাকা পাবদা। বাহ, সুন্দর। এইখানে দেখাই বড় আইড়, বিশাল বড় আইড়। ওরে বাবারে বাবা, এই আইড়টা কত করি আছে? 2500 টাকা কেজি। ওরে আল্লাহ, আসলে উনি, আসলে উনি চাচা, হ্যাঁ, 2500 টাকা কেজি। আচ্ছা, আমার চাচা কইরা 2500 টাকা কেজি। অত দাম কেনে বা চাচা? এই পাশে দেখেন, বড়ই কত করি ভাই? 100। আর নাগামরিচ কত? 20 টাকা খালি। তো দর্শক, আজকের মতো তাহলে ভিডিওটা এখানে রাখবো। আপনারা যারা আমার ভিডিও দেখেছেন, যদি ভালো লাগে তাহলে লাইক করবেন। এবং কমলা কোন জায়গার ভাই? এগুলো সিলেটি নি? কত করিয়া? 250। 250। এখন 200। বেল কত করিয়া? 250 টাকা বেলর পিস। অবশ্য বড় বড় বেল, বড় বড় বেল, একটা গাছের ইয়ে লাগানো বেশ। 250 টাকা বেলের পিস। তো দর্শক, এই হইল বন্দর বাজার।